আসসালামু আলাইকুম। মহিত ভাই খাওয়াত, আমিও লাগি যিতাম চাইয়ার। আমরা অখন গফ করতাম নায়, বুঝছইন না নি? বাদে লস অইযিবো। খাইয়া অইয়া আমরা আপনাইনতর লগে গফ করমু ইনশাআল্লাহ। কানো আইছি, কানো খাইয়ার, কিলা কিতা অর, সব খাওয়ার পরে ইনশাআল্লাহ আমরা কইমু। অপেক্ষা করইন ধৈর্যর সাথে। আজকে আমার বড় ভাতিজার একটা বিবাহ, আর এই বিবাহ অনুষ্ঠানো আমার বরাক কণ্ঠর পুরা টিম আইছইন, মানে এক দুইজন মিস, মানে আইছইন না, বাকি সব আইছইন, আপনারা দেখতে পাইতরা। আরও আমার ভাতিজা, আজকে তার বিবাহ অইছে, আর তার লগর আরও বন্ধু বান্ধব আইছইন, বরাক কণ্ঠর টিমও দেখতরা আপনারা। এখন তার পক্ষ থাকি একটু মাতো না। আইছো। আমরার বরাক কণ্ঠ নাটকগুলা কেমন লাগে, ভালা লাগে নি তুমার? সবে কই আজকে সব এখানে উপস্থিত আছে। ধন্যবাদ সবাইকে। আর বরাক কণ্ঠ টিমকে অনেক অনেক ধন্যবাদ। বরাক কণ্ঠের দ্বারা আমরা যে বরাক ভ্যালির সব যুব যে প্রজন্ম আছে, ওই প্রজন্মকে একটি সচেতনতা দিয়েছেন এবং কম দিনের মধ্যে যে এতটুকু পপুলারিটি পেয়েছেন, তার জন্য অনেক শুভেচ্ছা সবাইকে। বরাক কণ্ঠ টিম, ধন্যবাদ। ও, আমার আর ভাতিজা। আমরার মানে খুব বেশি ফলো করইন আমরার ভিডিওগুলা। দেখইন, মুসা আসা। আসা। মুসা আসা। আর গৌহাটিত গিয়া ভাইয়া প্রথম একটা ভিডিও বানাইছিলাম মুসার লগে। মনো আছে নি মুসা? কও, কিছু কও। আসলে তুমি গৌহাটিত যাও না। যাগই মানে, যাগই। যাগই, বরাক কণ্ঠ শুরু থাকি যাগই আছিল আমার লগে। প্রথম থাকিও মানে বাক্কা দৌড়াদৌড়ি সাথ দিছে। আও, আও, আও। আজকে আমরার মানে খুব বেশি দেখইন আর তাইন। মনে অয় না সারা তাই বেশ তাইন দেখইন। এক নাটকে তিন চাইরবার না দেখলে তারা পেটের বিষ কমে না। এখন তুমি কিছু কও। ভাই, আমি কিতা কইতাম? কও না, মানে নাটকগুলা কিরকম লাগে, ভালা লাগে। আজকে ইয়া নয়, সবরে পাইয়া কেমন লাগছে? বাইরে কইছি, আমি সবরে পাইয়া খুব ভালা লাগছে। বিয়াত আইছি, বহুত আরো মজা লাগছে। তানরে কইছি, তুমি দাড়ি গুনতে রাখি। মাশাআল্লাহ। তারা কও আমিন, তারা কও আমিন। ও দুলাভাই রে না। ইনশাআল্লাহ। I great opportunity to be part of the Barak Kantho, and everybody is doing great. That is, requesting all to subscribe the channel and share the videos, whatever they are making. Thank you. আমি সবরে কইয়ার যে ভিডিও তান তান দেখইন, রিকোয়েস্ট, আরো মানষর লগে শেয়ার করবার লাগি, আর সাবস্ক্রাইবার বাড়িবার লাগি। দেখি যত বেশি মানে বাড়িবা আমরার ফায়দা, কারণ আমরার গাঁও, আমার বন্ধু, আমার ভাই, তাইন তাইন উঠিলে আমরা উঠিমু। তাইন তাইন যদি কিছু একটা ভিডিও বানাইন, বারা মানষে দেখলে আমরার ফায়দা অইবো। মানষেও কইবা যে না, না, দক্ষিণ করিমগঞ্জ ওলা মানে যুবক আছইন, যে তারা ওলা অভিনয় করতা পারইন, বাদে ভবিষ্যতে দিয়ে আরো কিছু অইতো পারে, বুঝলেন? আর বেশি রিকোয়েস্ট, শেয়ার করবা তারার ভিডিওটা আর চ্যানেলটা সাবস্ক্রাইব করবা। ওখান কইয়া অতটুকু কইয়া আমার শেষ। আসসালামু আলাইকুম। আমরা আজকে বিয়াত আইছি, গতকালকে বিয়া অইছে, আজকে অলিমা। তো মাসুম ভাইর বিয়া আমরা গেছি, খাইছি, এনজয় করছি, খুব ভালা অইছে। আর আজকে অইলো খায়রুল ভাইর বাড়িত, তানর ভাতিজা, তো তানর বাড়িত তানর ভাতিজার অলিমা। সবে দোয়া করবা যেন তান দুইজনর দাম্পত্য জীবন সুন্দর এবং সুখীময় হয়। আর আইছইন আমরার ইজাজ ভাই, খুব ভালা লাগছে, আইয়া পাইছি। কিছু আছলাম না, তখন খাইছি নি না জানি না, নিশ্চয় খানি ভালা অইবো। তাই মাত্র ও আইতরা, তাহলে আনা অইছে। আর বিশেষ করি দোয়া করবা সবর লগে, সব যেন ভালা সুখে শান্তিতে থাকতা। আর স্পেশালি মানে আমার বিয়াত আইছি ও কারণে যে এজাজ ভাই আইছইন, ওটার লাগি আমি ঘরো ফুতনো আছলাম, ফুতনো থাকি উঠি আইছি। সকালে আইয়া গেছি আমি, আবার আইছি, কারণ ওই ভাই আইছইন, ভাইর লগে একবার দেখা করি আইছি। আমার লাগি ধন্যবাদ। Thank you so much. সকালে খাইয়া গেছে, ইয়া পেটো ভুক লাগছে, উঠি আইছে। মুরুর খাল কর না। বরাক কণ্ঠ পরিবারের সকল সদস্যদেরকে আমার তরফ থেকে আন্তরিক প্রীতি ও শুভেচ্ছা এবং ভালোবাসা। আপনাদের যে ব্লগ, যে ভিডিওগুলি দেন, অত্যন্ত ভালো লাগে দেখতে। আমরাও রাজনীতির ফাঁকে দিয়ে আমরাও দেখি সেই ভিডিওগুলা। আমরা বরাক কণ্ঠ ফ্যামিলির পরিবারের সকলকে ধন্যবাদ জানাই। আর আজকে যে আয়োজন করছইন, খুব ভালা লাগছে, খুব খুশি লাগছে, খুব ফুর্তি লাগছে। খাওয়া দাওয়ার তো আর সীমা নাই, খুব খাইছি। আমি ভাইয়া, আচ্ছা, আমি ভাইয়া, মানে, বরাক কণ্ঠ পরিবারের সব মানে খাইছইন আজকে, না নি? বন্ধু, কিছু কও, বন্ধু, কিছু কও। কও না, সবরে ধন্যবাদ দিই। সবরে ধন্যবাদ দিয়ার, আপনারা যেন আইছেন। আপনারা আজকে যে বিবাহ অনুষ্ঠানে উপস্থিত হওয়ার কারণে প্রত্যেক বরাক কণ্ঠ পরিবারের প্রত্যেক সদস্যদেরকে ধন্যবাদ। ও আমরার বরাক কণ্ঠ ডাইরেক্টর সাহেবর ভাতিজা। আর তাইন বর্তমানে বিকম জুনিয়র কলেজো পড়ইন। খুব গুড পার্সেন্টেজ তানর। খেয়াল করবা, বদরপুরর আমরার সাবস্ক্রাইবার অকলে। বাউটামি করতে দিব না total. Thank you, Barak কণ্ঠ ফ্যামিলি। বরাক কণ্ঠ বিষয়ে আমি তো খুব বেশি ফলো করি, আমি নিজে একজন ফলোয়ার্স বরাক কণ্ঠর, খুব বেশি ভালো লাগে। আর আপনারা যত ভিডিও ক্রিয়েট করইন সবটাও শিক্ষণীয় আর কি। খুব বেশি ভালো লাগে, কারণ এগুলা দেখার পরে মানে বিভিন্ন প্রতিভা বাড়িয়ে ওঠে আর কি। বহুত ভালো লাগে। আমি নিজে খুব বেশি ফলো করি, ওয়েটিংও থাকি, আপনারা যখন আপলোড দেইন আমি নিজে অনেক আগ থাকি ওয়েটিংও থাকি দেখার লাগি, খুব বেশি ভালো লাগে। আর তান পরিচয় অইলো তাইন রিগেল ফ্যাশন দেন পাথারকান্দি, রিগেল ফ্যাশনর মালিক। আমার তো মানে খুব সম্পর্ক, বহুত আগে থাকি আমরা একলগে চলাফিরা, বহুত সম্পর্ক। আর আজকে আমার ভাতিজার বিবাহ অনুষ্ঠানো আইছি, আবার খুব খুশি অইছি। কেন আবার তো তান ভাগ্য ভালা, তাই নিজে সারা বরাক কণ্ঠ একলগে পাইলা। হয়, না, শুক্রিয়া, ঠিক আছে, সবাই পাইলাম একলগে, খুশি অইলাম, পেটও শান্তি, টেনশন নাই। আমি ফার্স্ট বেঞ্চো মারিছি, বুঝছেন? আর সবর কাম করে বলে লাভ নাই। খাই হয়ে নিশ্চিন্তা বওয়া তখন উঠে যাইতাম পারি না। ও আমার মেয়ে, দোয়া করবা সবে। শর্মিলা। ছেলে আর একটা আছে বড়। ও, সারা দেখে নিলাম। হ্যাঁ। একটু শরম বেশি। ও বাইরে যাও, বাইরে যাও। বাইরে দিও না, বাইরে দিও না। চাপ। শরম ওর ভাই। চাইলে একবার টাটা দিও। টাটা দিও, টাটা দিও, টাটা দিও। দেখরা, মাইনষে দেখরা। আজকে কিছু রাখো। একটু আগে দেখছইন তানর ফুড়িরে, তানর ফুয়া আর একটা আছে বড়, খুব চঞ্চল ওর তাই গো। মানে ইটা বাঘ থাকি আরো বেশ চঞ্চল আর কি। আমি চঞ্চল নি? ঠিক আছে। ও ভাতিজা, আমার সবর বড় ভাই, 2 নম্বর ছেলে। আর আজকে মানে খুব খুশি আর কি যে বরাক কণ্ঠ পুরা পরিবার আইছইন নিমন্ত্রণে। আর আমি মানে একদিক দিয়া কিছু খারাপ লাগছে, আমি সকাল থাকি তারার অপেক্ষা করি আর কি, ভাবছি তারা 11টা 12টায় আইবো, তারা আইতে আইতে মানে একদম বেইল ডুবার সময় আইছে। লেট অই গেছে, দুঃখিত আমরা। লেট হয় তো না, বেশ করে না, না, নামও তো পরিবার, জমিয়া তো আইতে লাগবো। পরিবার, হয়, জমিয়া আইতে লাগবো। ও, খানিটা খুব ভালা অইছে। হ্যাঁ? খানিটা খুব ভালা অইছে, মানে, যাইয়ার গিয়া খাইয়া। যে খাইয়া কইতাম পারছি না, ওলা অবস্থা অইছে আর কি। যাইয়ার গিয়া এখন আর অইছে। আর দোয়া করবা আমরার লাগি বিশেষ করি। আর নাটক আশা করি কালকে শুটিং করমু। কালকে শুটিং করলে 1-2 দিনর ভিতরে পাইবা আবার। আবার নতুন নাটক আর একটা কিছু করা আছে, ইটার আরও কিছু বাকি থাকছে, বাকিটা শুটিং কমপ্লিট অই গেলে আপনাইনতরে ভিডিও আমরা আপলোড দিলাম। Director busy, busy, তান বাড়িত বিয়া, গতিকে কুনু সব কিছু করা যার না। আমি মানে তারা মানে বেশি দুঃখিত অইলেও মানে সবরে সময় দিতাম পারি না, আরও বাইরা মেহমান অকল আইছইন, তাইলে খুব ব্যস্ততার মধ্যে আছলাম। তবে সবথেকে বেশি মানে টেনশন অইছিল তারা মানে দেরি করি আওয়ার কারণে। আমি অনেকটা সময় আমার রাস্তাত কাটি গেছে, তারা আইতরা নি দেখাত লাগে। ও, এর লাগি আর নাটক আর পাইবা শুক্রবার লাগাত। ব্যাপার অইছে, আওয়ার পরে ইনো আমি ভাবছি না যে অত মানষে আমরার বরাক কণ্ঠ দেখইন কইয়া বা বরাক কণ্ঠ নাটক সাপোর্ট করইন কইয়া আমি জানি না, কিন্তু আওয়ার পরে দেখছি 95% মানষে আমরার নাটক দেখইন তারা। হ্যাঁ, ইখান ঠিক আছে। শতকরা 95 জনে দেখইন। তো এর লাগি খুব একটা ভালা লাগছে। আর আওয়ার পরে প্রশংসা করছইন খুব বেশি, এর লাগি আরো খুব বেশিও ভালা লাগছে। আর খুব ভালা অইছে খানি বনি। সুখে থাকবা, ভালা থাকবা। সুখে থাকবা, ভালা থাকবা। আর নেক্সট নাটকো দেখা অইবো, ইনশাআল্লাহ। আসসালামু আলাইকুম।